เอาพี่น้อง มื้อนี้กินข้าวป่านาบ่าวสนเด้อพี่น้องเด้อ โนนสำราญครับ เซกา นี่ครับ โอ้ย ปล่อยซะปลาเนี่ย ไอ้ตาอีปูนี่ ข้อยเบื่อหลายปลานี่ ฮ้อนบ่สน อยากลงน้ำบ่ สุกๆ ลงได้จังหน่อยนี่ อุ่น ทีมงานเล่นน้ำข่อย ทีมงานปลาค่อใหญ่ ว้าย กับเจ้าของนาเขาเจ้าแล้วเนาะ น้ำเลิกบ่ลุงเห็น ก็นี่เด้ เลิกเนี่ยมันเป็นหลุม เป็นหลุมขี้หิน ผลงานเขาเจ้า เอาแหบ่ อุ้ย เขาไปเอาแหให้ เนี่ย มางมน้ำเพิ่นนี่ แหมันบ่ได้หรอก มันเป็นแห แต่ว่าถึงบ่มีปลาตัวใหญ่ มีแต่ปลาพวกปลาน้อย ปลาดุก ปลาเข็ง เบิ่ง เบิ่ง มีบ่ มันไล่เขาบ่ ตัวมันขึ้นบ่อนเงียบเงียบเงียบอยู่นี่เมื่อกี้นี่ มันต้องมีแหม ที่แน่ๆ ก็อีปูแล้ววะ นั่นดิ เอ๊ะ ปลาตัว ตัวเพิ่นบ่อนก็ได้ กระปู กระปู ฮะ กระปูหลายดอก กระปูมาหมุนหดคนอยู่ทั้งโคกบ่เดี๋ยวนี้ กระปูก็หลายแล้ว กระปู จักตัว สน ตัวเดียวบ่ อันนี้ เข็ง สองตัว โอ้ย ตัวมันขึ้นสองตัว ตายสองตัวจ้อย โอ้ย ปลาอันนี้ ปลากั้งบ่ ปลากั้ง บ่แล้ว ปลาดุก ปลาเข็ง อีปู ปูหลายอีหลีนะ กระซับ ปูได้ในการไหม ปูนี่นะกูว่าแล้ว โอ้ บ่อยากเอาฮอดปลาพอดีเลยนี่ ฮะ ลงแม่ ลงเจ้าสิลงจังไดล่ะ มันก็ก้าวขาลงแล้วเนาะ เออ เออ เจ้าสิหาจังไดนี่ บ่มีมิ่มบ่ในดอน หาแม่กระซับ ย่างบัวไปมันสอดเล่นอยู่แล้ว ซื้อนี่มันจะมีอยู่วะ ข้อยอยากลงเลย ลงก็ลงใช่ไหม ปลายังนี่ ปลานี่ โอ้ บ่แม่น บ่มีสูงใส่ บ่แม่น มีส่งก็ขึ้นได้ใส่ ไว้เดี๋ยววะ มันบ่เลิกดอกน้ำ ลงเร็วแท้ เลิกบ่น้ำ เลิกอยู่ หลุมนั่นปลาหลาย ปลาดุก แล้วเมื่อกี้เราก็ได้ปลาดุก ลงแม่ โอ้ย โดดเลย โอ้ย ช็อตเด็ดว่ะ ถ่ายกล้องพอดีพอดีเลย เอางมไล่เบิ่งด้วย ไล่มันเข่าเผา โอ้ มันรอฟัง โอ้ กุ้งก็นี่ค่ะ จับไปหัวกุ้ง โอ้ น้ำคือเลิกค่ะ เรียนรู้ลัดๆ อยู่ มันมีแต่ปูส่วนหลาย เออ พ่อก็ได้เล่นน้ำเหมือนนั่นเนาะ อีเลิ่งน่ะ น้ำอันนั้นเลย ยอดบักหอย เป็นพักเป็น ที่เป็นมีปลาขาวคือบ้านเฮา มีฮอดบักหอย มีบ่ ตุ๊ก เป็นห้วยสุดครับ บ่ค่อยหลาย ตุกตุกตักตักอยู่แน่บ่ บักหอยบักหลายนี่ เอา คนมาหาเจ้า เจ้าผักขามนี่เนาะ เพิ่นมุดแล้ว มุดหยังน้อ มุดหยังน้อ มุดปลดแหก็บ่จัก โอ้ บักหอยน้ำเย็น นี่เด้ กินได้แล้วเนาะหมากอันนั้น บักหอยคือมีแต่หน่วยใหญ่ๆ งมเอา งมเอา เอา มา นั่นเป็นจังได๋ โอ้ย ส่ำเหยื่อปลานี่ตัวนี้ ใส่ปลาค่อซะเลยนะนี่ ปลาค่อแล้วมันอยู่ที่เอาได้ใส่ บ่เอาดอกบักหอย มันได้หน่อยโพด ตัวหนึ่งบ่อนตัวหนึ่ง ปลาเข็ง นี่เนี่ย คันมีใช่ปลานี่ล่ะ มันหยัง โอ้ โอ้ โยนเข้ามือพอดี ปลานี่เนาะ มีบ่ ได้บ่ ครับ ตัวเดียวครับ โอ้ย ว่าปลาดุกก็บ่ได้จ้อยเนาะ บ่ทันมัน ปลาว่านปลูกฟังเอา โอ้ เจียว นี่นะ วัด ขึ้นเป้หน้าข่อยนี่นะอ้าย ปลาเข็ง โตดบ่ ปลาเข็งมันบ่ได้ตื่นนี่ โอ้ย ไม่ละอีปู เออ แจ๋วพี่น้อง เออ เออ ปุ้ย ปู หลายแท้ปูบ้านนี้ บ้านนี้ บอกก็ได้เด้อ ปลานี่ เอาแต่ปูนี่ล่ะพี่น้อง ปูยามนี่แหม แซ่บเด้ ปูดอก พี่น้องนี่ ครับ เอาเลยผม อยู่เทิงโคกผมได้หมานกว่าหมู่ เทิงปูเทิงปลา ถึงจะ วันพระสัง เจ้าของนี่ นั่งอยู่ซื่อเดี๋ยวโฟงโด่งๆ มาปลา ก็งมหอยที่ในปลาแหนแหม นั่นมาอีกแล้ว โยนมาครับ บ่เข้า โอ้ย อ้าว เข้าแท้นี่ เฮ้ย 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 ไม่ใช่ เราไม่ได้ลงน้ำ มาอีกแล้ว โยนเข้าไปเลย โยนเข้ามาหากูนี่ เดี๋ยวฮับเอง เออ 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 หว่านแหปกนี่ไล่ลง หว่านใส่ปลา หว่านใส่ปลาเนี่ย แล้วก็ไล่เอา คิดว่าหวา ปาดโทษ ลากจักไหน เนี่ยมันสิลากไป ก็เปิดอยู่เทิงฟ้าไปแล้วตีนเหีย เอามา ใส่แม่บักละ มัน โอ้ ปลาค่อครับ ปลาค่อใหญ่ ไปทางไหนเบิดบุ เบิดตะลูกตะหลานเขา นี่แหละ เก็บทีละนิดกินทีละตัวไปเรื่อยๆ เดี๋ยวก็เยอะ เดี๋ยวก็เต็มถังนะครับ ไล่มากเลย ยับเนี้ยเขาเลยบ่ ตุ่มตีน โอ้ ปลาแล้ว เออ เอาเหยียบไว้ยุ่งบ่ฟังไหม เอา บาดนี้ทีมงานกำลังตุ่มตีนหอบขึ้นมา อีปู โอ้ ปลาเข็งใหญ่ น้ำไหลอันนี้ บ่กล้าครับ โอ้ย หมอใหญ่ใหญ่ ธรรมชาติตัวใหญ่เลย มา เป็นจังได เต็มอะยะ มีแต่แห แหน แต่แหน มา ลากมันขึ้นมาเบิ่งดูบาดนี้ ขอดูหน้าเธอหน่อยสิ ไล่มันไปเรื่อยๆ ไล่ไปเบิด มันไปห้อมอยู่ก้นผุนบาดนี้ อีหลีอะ อีหลีเลยนี่ คันบ่ได้ว่านั่นน่ะ คันว่าคุยนี่ คันคู่สาเอาเลยนี่ รู้ดิ ฮะ เอ้า บ่ แต่กูได้ลื่นเนาะ บ่ปูกับกุ้งละบาดนี้ บ่ปูกับกุ้งละ นี่ปลานี่ กูน่ะกุ้งแหม อุ้ย กุ้งฝอย กูน่ะ ปลาเข็ง มา ได้แล้ว กุ้งแหม มาบาดนี้ พูดหอย ปลาคอ ออกตาได้บ่ บักหลา บ่ออกไว้หรอก กุ้งหลายตัวนะ นี่ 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 โอ้ ปลาขาว เปิดแหเลยบ่นี่เฮา มา มา โอ้ย ปลาคอมาแล้วพี่น้อง เอาเนี่ยมาใส่ ปลาคอใหญ่ ปลาคอใหญ่ บ่ เจ้าบ่เปิดฟับไปฟังพุ่นโลด เปิดตัวนี้เลยนี่ กางออกเลย นี่เด็ด นี่เด็ด ปลาอย่างนี้ เปิดฟังนี่พุ่นเลย เออ นั่นละ มาเปิดไหมเฮ้ย นั่นละ ค่อยเลือกแหนออกบาดนี้ เรื่องปลา นะ นะ ปลาเข็ง อ้ายนั่นเราออกไปเอาแหบ่ พอดีแล้วกับเฮาเฮ็ดแล้วพอดี ก็คือแหมาเฮาก็ขึ้น ไปหว่านให้ตับหุงเลยเนาะ ว่าเป็นระเบิด อีปูหุ่น เคียง โอ้ย ภาคสองเลย โอ้ นั่น นั่น ตัวหนึ่งทั้งอยู่ตีนแหเจ้านั่น ใช่ ก็กุ้งกำลังเลยน้ำปุ่นลงมา โอ้ย ยังมี แยกอีกอยู่พุ่น ปลาค่อซิลี่อยู่พุ่นแล้ว เพราะว่า หัวมันแห้งแล้ว แม่ แม่ เอาเพิ่นบ้านเฮียแล้วพุ่นอ่ะ ไปไล่เข้าไป โอ้โห ดับแนว หยัง ปู เอาถังไปให้เพิ่นเนี่ย อลิ เอาถังไปวางไว้หลังบักพอดก็ได้ อันตื้นๆ หั่น บ่ขวมเลย มา เอาปูนำกันครับ บ่แม่นเอาปลาเด้อ เอาปู เอามาอยู่บ่ดัง บ่ได้เอามาเลย อยู่แต่หน้าพุ่น แน่ น้ำเลิกหนึ่ง บ่เลิกดอก โอ้ ได้แล้ว อันนี้ปลาค่อ กำกระโบเห็นหดหัว ก็เลยมาขอบคุณแทน นี่ผู้เมื่อบ่ สนเด้ ที่สนไปเอาแหเด้ โอ้ ที่สนมาเอาแหว่าซั่น โอเค โอเค ได้อยู่บ่บ่าว ได้อยู่เด้ ปลาค่อ ปลาดุก ปลาเข็ง ส่วนมาก เอาไก่มาปิ้งนำบ่นี่ ส่วนมากอีปู เอาไก่มาปิ้งนำบ่นี่ แล้วอยู่นี่เลยติ บ่นะ ตาบ่ จะแซ่บเกินไป นี่ล่ะ กินแต่อันนี้ล่ะนี่ ได้หยังเฮาก็กินนั่นล่ะ พุดอะ เออ เขาว่าสิมาเอาปลาพุดแล้วมากินผีเขาว่านั่น ปลาไหน ปลาสายเดือน ที่แรกว่าสิมากินพุ้นในเดือน แต่ว่ามากินพีปานนี้เสียนั่นเดียวกัน ถ้ามาตึกปลาอยู่พุ้นมากินพีล่ะเพิ่นว่า ก็ไปตึกกินอยู่ข้างสระซั่น เอาบาดนี้มาพี่น้องเอ๋ย เดี๋ยวเฮามาเบิ่งผลงานร่วมครับ จะเอารวมไปรวมไปอันอยู่สระพุ้นน่ะ อันร่วมธรรมชาติเฮาก่อน นี่เลยบักบิ๊กเนี่ย อันนี้เป็นปลาร่วมธรรมชาติเด้อพี่น้องเด้อ อยู่หน้าเฮา นี่ครับ อุ้ย สุดยอดแล้วนี่ เดี๋ยวไล่ดูเนาะ ปูไหม คักแล้วปูนี่ ยอด ไป เทิงอีกะปู เทิงปลาครับ ชัดๆ โอ้ย อิ่มแล้วนี่ผม ว้า เครื่องถังเลย ไป เดี๋ยวเฮาเข้าครัวครับ เข้าครัว เข้าครัว คือว่าเราจะเฮ็ดอิหยังกินเด้อพี่น้องเด้อ เมนูอีกะปูนี่คิดซอยแหน่ครับ